ᱢᱟᱫᱽᱫᱷᱚᱢᱤᱠ ᱵᱤᱱᱤᱰ ᱨᱮᱭᱟᱜ ᱚᱨᱡᱚ ᱩᱪᱷᱟᱹᱱ ᱮᱱ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱵᱤᱨᱫᱟᱹᱜᱟᱲ ᱠᱚᱦᱚᱸ 11 ᱪᱟᱱᱟᱪ ᱨᱮ ᱵᱷᱚᱨᱛᱤ ᱨᱮᱭᱟᱜ ᱠᱟᱹᱢᱤ ᱠᱚ ᱮᱦᱚᱵ ᱜᱚᱫ ᱟᱠᱟᱫᱟ᱾ ᱥᱟᱱᱛᱟᱲᱤ ᱢᱤᱰᱤᱭᱟᱢ ᱛᱮ ᱟᱨᱴᱥ ᱟᱨ ᱥᱟᱭᱮᱱᱥ ᱥᱴᱨᱤᱢ ᱨᱮ ᱵᱷᱚᱨᱛᱤ ᱨᱮᱭᱟᱜ ᱰᱷᱟᱹᱨᱣᱟᱹᱜ ᱦᱚᱸ ᱟᱫᱚᱢ ᱟᱫᱚᱢ ᱵᱤᱨᱫᱟᱹᱜᱟᱲ ᱠᱚ ᱩᱪᱷᱟᱹᱱ ᱥᱚᱫᱚᱨ ᱟᱠᱟᱫᱟ᱾ ᱯᱚᱪᱷᱤᱢ ᱵᱟᱝᱞᱟ ᱯᱚᱱᱚᱛ ᱨᱮᱭᱟᱜ ᱯᱚᱪᱷᱤᱢ ᱢᱮᱫᱤᱱᱤᱯᱩᱨ ᱡᱮᱞᱟ ᱱᱤᱠᱩᱲᱥᱤᱱᱤ ᱨᱮ 11 ᱪᱟᱱᱟᱪ ᱨᱮ ᱵᱷᱚᱨᱛᱤ ᱨᱮᱭᱟᱜ ᱰᱷᱟᱹᱨᱣᱟᱹᱜ ᱩᱪᱷᱟᱹᱱ ᱥᱚᱫᱚᱨ ᱟᱠᱟᱱᱟ᱾ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚᱲᱟ ᱠᱩᱲᱤ ᱜᱤᱫᱟᱹᱨ ᱥᱟᱱᱟᱢ ᱠᱚᱣᱟᱜ ᱜᱮ ᱦᱳᱥᱴᱮᱞ ᱨᱮ ᱛᱟᱦᱮᱱ ᱵᱮᱵᱚᱥᱛᱷᱟ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱞᱟᱹᱭ ᱛᱚᱨᱟ ᱞᱮᱠ ᱠᱟᱱᱟ, ᱯᱚᱪᱷᱤᱢ ᱵᱟᱝᱞᱟ ᱯᱚᱱᱚᱛ ᱨᱮ ᱵᱟᱝ ᱨᱮᱦᱚᱸ 30 ᱜᱚᱴᱟᱝ ᱵᱤᱨᱫᱟᱹᱜᱟᱲ ᱫᱚ ᱮᱠᱮᱱ ᱥᱟᱱᱛᱟᱲᱤ ᱢᱤᱰᱤᱭᱟᱢ ᱨᱮᱱ ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚ ᱞᱟᱹᱜᱤᱫ ᱜᱮ᱾ ᱱᱮᱥ 390 ᱡᱚᱱᱟ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱢᱟᱫᱽᱫᱷᱚᱢᱤᱠ ᱠᱚ ᱯᱟᱥ ᱟᱠᱟᱫᱟ᱾ ᱚᱞ ᱥᱟᱱᱛᱟᱲ ᱰᱮᱵᱷᱞᱚᱯᱢᱮᱱᱴ ᱮᱥᱳᱥᱤᱭᱮᱥᱚᱱ ᱨᱮᱱ ᱢᱟᱲᱛᱮ ᱠᱚ ᱟᱥᱟᱢ ᱨᱮᱱ ᱢᱩᱠᱷᱭᱚ ᱢᱚᱱᱛᱨᱤ ᱥᱟᱶᱛᱮ ᱠᱚ ᱧᱟᱯᱟᱢ ᱮᱱᱟ᱾ 7 ᱡᱩᱱ ᱢᱮᱱᱫᱚ ᱦᱚᱞᱟ ᱜᱟᱶᱛᱟ ᱨᱮᱱ ᱢᱟᱲᱛᱮ ᱠᱚ ᱟᱥᱟᱢ ᱨᱮᱱ ᱢᱩᱠᱷᱭᱚ ᱢᱚᱱᱛᱨᱤ ᱢᱟᱱᱚᱛᱟᱱ ᱦᱮᱢᱚᱱᱛᱚ ᱵᱤᱥᱥᱚ ᱥᱚᱨᱢᱟ ᱥᱟᱶᱛᱮ ᱠᱚ ᱧᱟᱯᱟᱢ ᱮᱱᱟ᱾ ᱥᱟᱱᱛᱟᱲ ᱦᱚᱯᱚᱱᱟᱜ ᱡᱩᱫᱟᱹ ᱡᱩᱫᱟᱹ ᱞᱮᱠᱟᱱ ᱟᱱᱟᱴ ᱮᱴᱠᱮᱴᱚᱬᱮ ᱞᱟᱹᱭ ᱛᱮᱠᱚ ᱜᱟᱞᱢᱟᱨᱟᱣ ᱠᱟᱫᱟ ᱢᱮᱱᱛᱮ ᱵᱟᱲᱟᱭ ᱟᱠᱟᱱᱟ᱾ ᱯᱟᱨᱚᱢᱮᱱ 7 ᱡᱩᱱ ᱦᱤᱞᱳᱜ ᱡᱷᱟᱲᱠᱷᱚᱸᱰ ᱯᱚᱱᱚᱛ ᱨᱮᱭᱟᱜ ᱜᱷᱟᱴᱥᱤᱞᱟᱹ ᱢᱚᱦᱟᱵᱤᱫᱽᱫᱟᱞᱚᱭ ᱨᱮ ᱥᱟᱱᱛᱟᱲᱤ ᱯᱟᱹᱨᱥᱤ ᱛᱚᱨᱟᱣ ᱨᱟᱠᱟᱵ ᱨᱮ ᱥᱟᱦᱤᱛᱛᱚ ᱮᱠᱟᱰᱮᱢᱤᱭᱟᱜ ᱮᱱᱮᱢ ᱞᱟᱹᱭᱛᱮ ᱢᱤᱫ ᱜᱟᱞᱢᱟᱨᱟᱣ ᱟᱠᱷᱲᱟ ᱥᱟᱯᱲᱟᱣ ᱞᱮᱱᱟ᱾ ᱮᱢᱮᱞᱮ ᱢᱟᱱᱚᱛᱟᱱ ᱨᱟᱢᱫᱟᱥ ᱥᱚᱨᱮᱱ ᱚᱱᱟ ᱟᱠᱷᱲᱟ ᱫᱚᱭ ᱩᱰᱟᱹᱣ ᱥᱟᱹᱜᱩᱱ ᱟᱠᱟᱫᱟ᱾ ᱥᱟᱯᱲᱟᱣ ᱟᱠᱷᱲᱟ ᱨᱮ ᱢᱟᱦᱤ ᱢᱟᱨᱰᱤᱭᱟᱜ ᱢᱟᱹᱱᱢᱤ ᱞᱮᱠᱟᱱ ᱢᱟᱹᱱᱢᱤ ᱜᱟᱢᱟᱢ ᱯᱩᱛᱷᱤ ᱩᱰᱟᱹᱣ ᱥᱟᱹᱜᱩᱱ ᱠᱮᱫᱟ ᱥᱟᱦᱤᱛᱛᱚ ᱮᱠᱟᱰᱮᱢᱤ ᱥᱟᱱᱛᱟᱞᱤ ᱠᱚᱱᱵᱷᱮᱱᱟᱨ ᱢᱟᱱᱚᱛᱟᱱ ᱢᱚᱫᱚᱱ ᱢᱳᱦᱚᱱ ᱥᱚᱨᱮᱱ᱾ নিপাত যাক, নিপাত যাক, নিপাত যাক। বনভূমি দখলকারী, আবর্জনা নোংরাকারী, বন্যপ্রাণ ধ্বংসকারী রিসর্ট হোটেল নিপাত যাক। নিপাত যাক, নিপাত যাক। হোটেল রিসর্টের নামে অযোধ্যাকে নিলামে তোলা যায় না, যাবে না। যায় না, যাবে না। হোটেল রিসর্টের নামে অযোধ্যাকে নিলামে তোলা যায় না। ᱯᱨᱚᱠᱨᱤᱛᱤ ᱵᱟᱧᱪᱟᱣ ᱳ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱵᱟᱧᱪᱟᱣ ᱢᱚᱧᱪᱚ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱᱟᱜ ᱛᱮᱦᱮᱧ ᱢᱤᱫ ᱢᱟᱨᱟᱝ ᱰᱮᱯᱩᱴᱮᱥᱚᱱ ᱠᱚ ᱥᱟᱯᱲᱟᱣ ᱞᱮᱫᱟ᱾ ᱚᱱᱟ ᱰᱮᱯᱩᱴᱮᱥᱚᱱ ᱫᱚ ᱵᱟᱜᱽᱢᱩᱱᱰᱤ ᱨᱮᱧᱡᱽ ᱚᱯᱷᱤᱥᱟᱨ ᱠᱚ ᱮᱢᱟᱫᱮᱭᱟ᱾ ᱟᱭᱢᱟ ᱫᱤᱱ ᱠᱷᱚᱱ ᱜᱮ ᱟᱡᱚᱫᱤᱭᱟᱹ ᱵᱩᱨᱩ ᱵᱟᱧᱪᱟᱣ ᱞᱟᱹᱜᱤᱫ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱠᱚ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱨᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ᱾ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱟᱫᱚᱢ ᱚᱠᱛᱮ ᱫᱚ ᱯᱩᱞᱤᱥ ᱯᱨᱚᱥᱟᱥᱚᱱ ᱟᱨ ᱟᱫᱚᱢ ᱚᱠᱛᱮ ᱫᱚ ᱯᱷᱚᱨᱮᱥᱴ ᱨᱮᱧᱡᱽ ᱚᱯᱷᱤᱥᱟᱨ ᱠᱚ ᱦᱚᱛᱮᱛᱮ ᱚᱸᱰᱮᱱ ᱜᱤᱨᱟᱹᱵᱟᱹᱥᱤ ᱟᱠᱟᱱ ᱦᱚᱲ ᱠᱚ ᱦᱮᱱᱚᱥᱛᱟ ᱦᱚᱪᱚᱜ ᱠᱟᱱᱟ᱾ ᱚᱱᱟ ᱨᱮᱭᱟᱜ ᱯᱨᱚᱛᱤᱵᱟᱫ ᱞᱮᱠᱟ ᱛᱮᱜᱮ ᱛᱮᱦᱮᱧ ᱰᱮᱯᱩᱴᱮᱥᱚᱱ ᱠᱚ ᱥᱟᱯᱲᱟᱣ ᱞᱮᱫᱟ᱾ ᱪᱚᱞᱚ ᱮᱱᱠᱷᱟᱱ ᱚᱸᱰᱮᱱᱟᱜ ᱢᱤᱫ ᱡᱷᱟᱞᱟᱠ ᱵᱚᱱ ᱧᱮᱞ ᱞᱮᱜᱮ᱾ ᱟᱭᱳ ᱠᱚ, ᱵᱟᱵᱟ ᱠᱚ, ᱵᱚᱭᱦᱟ ᱠᱚ, ᱢᱤᱥᱨᱟ ᱠᱚ, ᱟᱯᱮᱧ ᱥᱟᱨᱦᱟᱣ ᱯᱮᱭᱟ, ᱟᱯᱮᱧ ᱡᱚᱦᱟᱨ ᱟᱯᱮᱭᱟ᱾ ᱟᱡᱚᱫᱤᱭᱟᱹ ᱵᱩᱨᱩ, ᱡᱟᱦᱟᱸ ᱟᱡᱚᱫᱤᱭᱟᱹ ᱵᱩᱨᱩ ᱟᱵᱚ ᱥᱟᱱᱛᱟᱲ ᱥᱟᱶᱛᱟ ᱨᱮᱱᱟᱜ ᱜᱚᱨᱚᱵᱟᱱ ᱱᱟᱜᱟᱢ ᱡᱚᱜᱟᱣ ᱢᱮᱱᱟᱜᱼᱟ ᱱᱚᱣᱟ ᱟᱡᱚᱫᱤᱭᱟᱹ ᱵᱩᱨᱩ ᱨᱮ᱾ ᱟᱵᱚ ᱥᱟᱱᱛᱟᱲ ᱥᱟᱶᱛᱟ ᱨᱮᱱᱟᱜ ᱥᱮᱨᱣᱟ ᱡᱚᱯᱲᱟᱣ ᱢᱮᱱᱟᱜᱼᱟ ᱱᱚᱣᱟ ᱟᱡᱚᱫᱤᱭᱟᱹ ᱵᱩᱨᱩ ᱨᱮ᱾ ᱟᱨ ᱥᱟᱱᱛᱟᱲ ᱥᱮᱱᱴᱤᱢᱮᱱᱴ ᱱᱚᱰᱮ ᱡᱚᱯᱲᱟᱣ ᱢᱮᱱᱟᱜᱼᱟ ᱟᱡᱚᱫᱤᱭᱟᱹ ᱵᱩᱨᱩ ᱨᱮ᱾ ᱱᱚᱣᱟ ᱟᱡᱚᱫᱤᱭᱟᱹ ᱵᱤᱨ ᱵᱩᱨᱩ ᱵᱟᱧᱪᱟᱣ ᱞᱟᱹᱜᱤᱫ ᱛᱮᱦᱮᱧ ᱟᱭᱳ ᱠᱚ ᱵᱟᱵᱟ ᱠᱚ ᱟᱵᱚ ᱡᱟᱦᱟᱸ ᱨᱟᱸᱜᱟᱣᱱᱟ ᱡᱚᱢᱮᱞᱟᱭ ᱨᱮᱵᱚ ᱥᱮᱞᱮᱫ ᱟᱠᱟᱱᱟ, ᱟᱵᱚᱣᱟᱜ ᱡᱟᱦᱟᱸ ᱨᱟᱹᱜᱤ ᱛᱟᱹᱯᱤᱥ ᱱᱚᱰᱮ ᱵᱚ ᱥᱚᱫᱚᱨ ᱠᱮᱫᱟ, ᱚᱱᱟ ᱫᱚ ᱞᱟᱹᱠ ᱞᱟᱹᱜᱤᱢᱟᱱ ᱨᱟᱹᱜᱤ ᱛᱟᱹᱯᱤᱥ ᱠᱟᱱᱟ᱾ ᱱᱚᱣᱟ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱨᱮᱱᱟᱜ ᱥᱮᱸᱜᱮᱞ ᱫᱚ ᱵᱟᱝ ᱟᱞᱚᱵᱚᱱ ᱤᱬᱤᱡᱽ ᱢᱟ᱾ ᱱᱚᱣᱟ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱨᱮᱱᱟᱜ ᱥᱮᱸᱜᱮᱞ ᱫᱚ ᱚᱱᱛᱚᱨ ᱛᱟᱞᱟᱨᱮ ᱦᱩᱨᱩᱢᱮ ᱰᱤᱜᱤᱞ ᱡᱩᱞᱩᱜ ᱢᱟ᱾ ᱱᱚᱣᱟ ᱚᱱᱛᱚᱨ ᱥᱮᱸᱜᱮᱞ ᱟᱛᱮᱫ ᱜᱮ ᱚᱱᱛᱚᱨ ᱡᱤᱣᱤ ᱨᱮ ᱟᱵᱚ ᱩᱨᱜᱩᱢ ᱵᱚ ᱛᱟᱦᱮᱱᱟ, ᱟᱵᱚ ᱡᱟᱜᱽᱨᱚᱱ ᱨᱮᱵᱚ ᱛᱟᱦᱮᱱᱟ, ᱟᱵᱚ ᱪᱮᱛᱟᱣᱱᱟ ᱨᱮᱵᱚ ᱛᱟᱦᱮᱱᱟ᱾ ᱟᱨ ᱛᱟᱢᱟᱢ ᱥᱟᱱᱛᱟᱲ ᱥᱟᱶᱛᱮ ᱱᱚᱰᱮ ᱯᱨᱚᱠᱨᱤᱛᱤ ᱵᱟᱧᱪᱟᱣ, ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱵᱟᱧᱪᱟᱣ ᱢᱚᱧᱪᱚ ᱡᱟᱦᱟᱸᱭ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱠᱟᱱᱟ, ᱫᱟᱨᱟᱭ ᱠᱟᱱ ᱫᱤᱱ ᱨᱮ ᱱᱚᱝᱠᱟᱱ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱨᱮᱵᱚ ᱜᱚᱲᱚᱣᱟᱭᱟ᱾ ᱚᱱᱟ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱫᱚ ᱰᱟᱦᱟᱨ ᱮᱥᱮᱫ ᱦᱩᱭ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱚᱱᱟ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱫᱚ DFO office ᱪᱟᱵᱤ ᱦᱩᱭ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱚᱱᱟ ᱞᱟᱹᱲᱦᱟᱹᱭ ᱫᱚ ᱚᱱᱤᱨᱫᱤᱥᱴᱚ ᱠᱟᱞ ᱚᱵᱚᱨᱳᱫᱷ ᱦᱩᱭ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱛᱟᱹᱣ ᱟᱵᱚᱣᱟᱜ ᱟᱹᱭᱫᱟᱹᱨ ᱠᱷᱚᱱ ᱫᱚ ᱵᱟᱝ ᱵᱚᱱ ᱪᱷᱩᱰᱟᱹᱨᱚᱜᱼᱟ, ᱛᱟᱹᱣ ᱟᱵᱚᱣᱟᱜ ᱜᱚᱱᱚᱛᱟᱱᱛᱨᱤᱠ ᱟᱹᱭᱫᱟᱹᱨ ᱠᱷᱚᱱ ᱵᱟᱝ ᱵᱚᱱ ᱪᱷᱩᱰᱟᱹᱨᱚᱜᱼᱟ, ᱛᱟᱹᱣ ᱟᱵᱚ ᱵᱩᱱᱤᱭᱟᱫᱤ ᱦᱚᱠ ᱠᱷᱚᱱ ᱵᱟᱝ ᱵᱚᱱ ᱪᱷᱩᱰᱟᱹᱨᱚᱜᱼᱟ। আরো আমাকে অবাক করেছে, এই বাঘমুন্ডির রেঞ্জার অফিস নাকি আমাদের এক ভাইয়ের মোটর সাইকেলও চুরি করেছে। কথাটা যদি সত্যি হয়, তাহলে আমি রেঞ্জার সাহেবের কাছে আমি জানিয়ে দিতে চাইছি, কোন এখতিয়ারে, কিসের বলে বলীয়ান হয়ে আপনি এক আদিবাসী যুবকের, যে যুবকটা জ্বালানি কাঠ সেই মোটর সাইকেলে আনছিল, কি আপনার আইন আছে? আমার জানার দরকার নেই। আপনি তার মোটর সাইকেলটা এনে খুব বাহাদুরি করেছেন। আপনার বাহাদুরিটা আমরা কিন্তু অন্য জায়গায় দেখতে চাইছি। আপনার বাহাদুরিটা অন্য জায়গায় আমরা দেখতে চাইছি। 5ই জুন বিশ্ব পরিবেশ দিবসে কালী পাহাড়িতে আমাদের সংগঠনের কর্মীরা প্রকৃতি বাঁচাও, পরিবেশ বাঁচাও, প্রকৃতি বাঁচাও, আদিবাসী বাঁচাও মঞ্চের কর্মীরা যেদিন 8 ট্রাক, 8 ট্রাক শাল গাছের কাঠ আকাশ নামক রিসর্ট থেকে বাজেয়াপ্ত করলেন, আপনার বাহাদুরিটা সেখানে কেস করে দেখান। তাহলে ওই যেদিন আমাদের কর্মীরা আকাশ রিসর্টে আধ ঘন্টার জন্য হয়তো চাবি দিয়েছিল, তাহলে আজকে আমরা এই খোলা মঞ্চ থেকে জানান দিয়ে যাচ্ছি, আকাশ রিসর্টের বিরুদ্ধে যদি আইনত না ব্যবস্থা গ্রহণ করা হয়, আপনার নামে তো আইনত কেস আমরা করবই, সাথে সাথে রেঞ্জ অফিসটাও চাবি তালাশ করবে। আমরা অন ক্যামেরা বলে গেলাম, আমরা বলে দিয়ে যাচ্ছি যে আজকে কিসের স্বার্থ আপনাদের, কিসের এত অসুবিধা, কিসের এত ভয়? একটা সামান্য মামুলি, যারা বনাধিকারকে লঙ্ঘন করছে, বনের সম্পদকে লুট করছে, শাল গাছকে কেটে শেষ করে দিচ্ছে, অরণ্য আইনকে ধ্বংস করছে। করতে আলগা কাটাস রিসর্টের মালিকের বিরুদ্ধে আইনানুগ ব্যবস্থা নিতে আপনার অসুবিধাটা কোথায়? আপনাদের অসুবিধা অনেক আছে, অনেক আছে। আজকে এই বনাধিকার নিয়ে, আজকে এই পরিবেশ রক্ষা নিয়ে, আজকে এই প্রকৃতি রক্ষা নিয়ে আলোচনা যদি করতে হয়, তাহলে আমরা দেখব দু রকমের বিচারধারা চলছে, দু রকমের বিচারধারা। একটা বিচারধারাতে কি চলছে? বন দপ্তর, প্রশাসন, পুলিশ প্রশাসন, সরকারি আধিকারিক, দালাল, দাগাবাজ, চোর, চিটিং এনজিও, মেকি পরিবেশ প্রেমী, ফেকি প্রকৃতিবাদী, এইরকম মানুষের যে একটা মধুচক্র চলছে, সেই মধুচক্রের ফলশ্রুতি আজকে আদিবাসী মানুষদের বঞ্চনা আজকে স্বীকার করতে হবে। আর একদিকে কি চলছে? আর একদিকে আমরা যারা এখানকার ভূমিপুত্র, আমরা যারা অযোধ্যার সনপ্তা সয়েল, আমরা যারা আদিবাসী মানুষ, যারা জানি যে আমরা এই প্রকৃতির সন্তান, প্রকৃতিকে মায়ের মতো পূজা করি, সেই যুগ যুগান্ত থেকে এখনো পর্যন্ত আমরা যারা সেই বনাঞ্চলটাকে রক্ষা করে এসেছি, মায়ের মতো আগলে রেখেছি, সেই বনাঞ্চলটা যখন হারিয়ে যেতে বসছে, আমরা বুঝতে পেরেছি আমরা যদি রুখে না দাঁড়াই, আর কেউ নেই এই বাগবাহাটাকে বাঁচানোর জন্য। সেই মানুষগুলোকে, এই যারা চাইছে প্রকৃতিকে বাঁচানোর জন্য, যারা চাইছে অযোধ্যাটাকে বাঁচানোর জন্য, সেই মানুষগুলোর পিছনে লেগে প্রশাসনিকভাবে অনেক সময় হেনস্থা করা হচ্ছে। আইন কানুনের বেড়াজাল দেখিয়ে তাদের বনাধিকার 2006-কে খর্ব করা হচ্ছে। আইন কানুনের বেড়াজাল দেখিয়ে তাদেরকে ভয় খাওয়ানো হচ্ছে। লজ্জার ব্যাপার, কোথায় বাস করছি আমরা? কোথায় বাস করছি? নরেন্দ্র একটু আগে তার দুঃখের কথাটা বলে গেল। নরেন্দ্র কোন মাপের শিল্পী, সে বিচার্য বিষয় এই অধমের নেই। কিন্তু যে পুলিশ অফিসার, আপনারা সোশ্যাল মিডিয়ায় দেখেছেন, যে পুলিশ অফিসার আঙ্গুল তুলে নরেন্দ্রর ভূগোল ইতিহাসটা জানতে চাইছিল, আমি সেই পুলিশ অফিসারকে চোখে না দেখলেও সেই পুলিশ অফিসারের আঙ্গুল তোলাটা দেখে এটা বুঝে নিয়েছি যে ওই পুলিশ অফিসারটার ভূগোল ইতিহাসটা কিন্তু মোটেও ভালো নয়। ওই পুলিশ অফিসারের ভূগোল ইতিহাসটা ভালো না থাকার জন্য একজন আন্তর্জাতিক মানের আদিবাসী শিল্পীকে, সঙ্গীত শিল্পীকে, যে নিজের সমাজের প্রতি অবদান এবং ইউনেস্কো থেকে, সরকারের পক্ষ থেকে যার স্বীকৃতি আছে, তার বিরুদ্ধে আঙ্গুল তুলে প্রশ্ন করতে সাহস ইতিহাসটা জানা আছে? কোথায় বাস করছি আমরা? আজকে বিষ্ণু মন্দির, হরি মন্দির, দুনিয়ার মন্দিরের জন্য আজকে অবজেকশন হবে না। আর নরেন্দা যেখানে গাছ লাগাতে চাইছেন, তার জন্য তাকে আইপিসি খেতে হবে। এইখানে বাস করছি আমরা, এই প্রশাসনের সাথে আমরা সহযোগিতা চাইছি, এই প্রশাসনের কাছে আমরা সহযোগিতা চাইছি। আজকে এই বিক্ষোভ সমাবেশ বলুন, আমাদের ডেপুটেশন বলুন, যে দাবিগুলো নিয়ে আমরা চর্চা করছি, যে দাবিগুলো নিয়ে আমাদের প্রতিনিধিরা রেঞ্জার সাহেবের সাথে আলাপ আলোচনার জন্য গেছেন, সেই আলাপ আলোচনার বিষয়ে আমরা যদি আগামী দিনে সদর্থক উত্তর না পাই, আমাদের দাবিগুলো যদি সদর্থকভাবে আলোচিত না হয়, আমাদের দাবিগুলো যদি যথাযথভাবে পূরণ না হয়, সাথে সাথে অযোধ্যাকে বিক্রি করে দেওয়ার, অযোধ্যাকে নিলামে তুলে দেওয়ার, অযোধ্যাকে শেষ করে দেওয়ার, অযোধ্যাকে ধ্বংস করে দেওয়ার যে ষড়যন্ত্র চলছে, সেই ষড়যন্ত্রের দোষীদের যদি না অ্যারেস্ট করা হয়, আইনানুগ যদি ব্যবস্থা না নেওয়া হয়, এখানকার পুলিশ প্রশাসন আছেন, দায়িত্বপ্রাপ্ত পুলিশ প্রশাসন আছেন, আপনি আমাদের একটু উপকার করবেন। উপকারটা আপনি মাধ্যম হিসাবে থাকবেন। আপনি শুনে রাখুন যে এই আন্দোলন শুধু গাছ বাঁচানোর আন্দোলন নয়, এই আন্দোলন শুধু পাহাড় বাঁচানোর আন্দোলন নয়, এই আন্দোলন শুধু ওই আমাদের ভাইয়ের মোটর সাইকেলটাকে নিয়ে যাওয়ার আন্দোলন নয়, এই আন্দোলন আকাশ রিসর্ট হোটেলের চাবি দেওয়ার আন্দোলন নয়, এই আন্দোলন আকাশ হোটেলের মালিককে অ্যারেস্ট করার বিষয় নয়, এই আন্দোলন শুধু আপনার সাথে এই তর্জা করার আমাদের কোনো অবকাশ নেই, কিন্তু এই আন্দোলনটা আদিবাসী মানুষের সেন্টিমেন্টের আন্দোলন, আদিবাসী মানুষের গণতান্ত্রিক আন্দোলন, আদিবাসী মানুষের সাংবিধানিক আন্দোলন, আদিবাসী মানুষের ন্যায়ের আন্দোলন। আর সেই ন্যায়ের আন্দোলন থেকে আদিবাসীরা কোনোদিন পিছু হটেনি। আদিবাসীরা সেই ন্যায়কে সাথে নিয়ে আগামী দিনে আজকে হয়তো ধাক্কাধাক্কি করে এই রেঞ্জ অফিসের গেটটাকে খুলতে হচ্ছে। আপনাদেরকে, পুলিশ প্রশাসনকে আর কষ্ট করতে হবে না, পুলিশ প্রশাসনকে আর কষ্ট করতে হবে না। আগামী কয়েকদিনের মধ্যেই আমাদের দাবিগুলো যদি সদর্থকভাবে না পালন হয়, এইরকম দপ্তরে তো চাবি পড়বেই, বাঘমুন্ডির রাস্তাটাও অবরোধ হবে। আগামী দিনে আপনারা তৈরি থাকবেন। পুলিশ প্রশাসনকে আমি জানিয়ে দিতে চাইছি, আপনারা মাধ্যমে এই খবরটা ছড়িয়ে দিন বিভিন্ন প্রশাসনিক দপ্তরে, যাতে এই সমস্যাগুলো সদর্থক ভূমিকা পালন করা হয় এবং দপ্তরের আধিকারিকরা তাদের ইতিবাচক দৃষ্টিভঙ্গি নিয়ে এই সব বিষয়ে চিন্তা ভাবনা করেন এবং এই দাবি দাওয়াগুলোকে বিচার বিশ্লেষণ করে ইতিবাচক পদক্ষেপ নেবেন, এই আমরা আশা রাখছি। অন্যথায় আদিবাসী মানুষের সেন্টিমেন্ট আছে, সেই সেন্টিমেন্টের লড়াই থেকে কোনোদিন পিছু হটেনি। ইতিহাসটাকে মালুম করো, ইতিহাসকে জানতে হবে, আদিবাসীদের লড়াই আন্দোলনের ইতিহাসটা জানতে হবে। সেই লড়াই আন্দোলনের ইতিহাস থেকে শিক্ষা নিয়ে তাদের রক্তের যে সেন্টিমেন্ট, সেই রক্তের সেন্টিমেন্ট কখনো বেইমানি করে না। আগামী দিনে এই আন্দোলন কিন্তু